ދެން އަޅުމެންގެ ޕްރޮގްރާމް ފެށިގެން ކުރިއަށް ދާއިރު އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލިހެން އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރޭގަ ރަހަ ތަފާތުކޮށްލުމަށްޓަކާ ތަފާތު އެކި ބައިތަކެއް ހިމަނައިގެން އަޅުމެން ކުރިއަށް މި ގެންދަނީ. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހިނގާ ތަފާތު މުހިއްމު ކަންތައްތަކާ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެންގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރަން. މީގެ އިތުރުން އަޅުމެންގެ މި ޕްރޮގްރާމް ތެރޭގަ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދޭ ކަމެއް މި އަޅުމެންގެ ޒުވާން ޖީލު އިނގޭތޯ. މި ޒުވާން ޖީލުން މީގެ ތެރޭގަ އަޅުމެންނަށް މި ފެންނަ އެކި ތަފާތު އެކި އެކި ކަންތައްތަކުގެ ތެރެއިން ތަފާތު ކާމިޔާބީތައް ހޯދާ ކުދިންނާ އެ ފަރާތްތަކުގެ ވާހަކަތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށް، އެކަންކަމަށް ސާބަސް ދީ އެ ހިތްވަރު ދިނުމަކީ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ކުރަމުން އަންނަ އެއް ކަންތައް. މިގޮތަށް އަޅުމެން މިހެން މި ބުނަން ޖެހުނު އަޅުމެންނަށް ވަރަށް ހަމަ މި ހާއްސަ ހަބަރެއް އަޅުމެން މި ފާއިތުވެދިޔަ މި ހަފްތާގެ ތެރޭގަ އަޅުމެންނަށް އިވިގެން މިދިޔައީ. ނޫނަތޮޅު ފޮއްދުއަށް އުފަން އިޔާން އިނގޭތޯ މި ވަނީ މި ނޫނަތޮޅު ފޮއްދޫގެ އެންމެ ޅައުމުރުގަ ގުރުއާން ހިތުދަސްކޮށްފައިވާ ކުއްޖެއް ގޮތުގަ މި ފާހަގަކޮށްފަ ވަނީ. ދެން މިކަހަލަގެ ކާމިޔާބީތަކަކީ އަޅުމެން ފާހަގަ ކުރަން ޖެހޭ ކާމިޔާބީތަކެއް. މިކުދިންނަށް އަޅުމެން އެބަ ހިތްވަރު ދޭން ޖެހޭ މިކަންކަމުގަ. އަނެއް އިތުރަށް މިކަމުގަ ހިތްޖެހިފަ އެހެން ކުދިންނަށް ވެސް މިކަންކަމުން ލިބޭ އިތުރު ހިތްވަރަކަށް ވެގެން އެބަދޭ މިކަންތައްތައް. އެހެންވީމަ، މިކަމާ ބެހޭގޮތުން މިކަމަށް ކުރެވިފައިވާ މަސައްކަތްތަކާ އެ އިހުސާސް ކުރެވުނު ގޮތާ އަދި މި އެހެން ކުދިންނަށް ދޭން ބޭނުންވާ ނަސޭހަތެއް އެންމެ ރަނގަޅަށް ހަމަ ގައިމުވެސް ދެވޭނީ އިޔާންއަށް. އެގޮތުން އަޅުމެން މިހާ ހިސާބުން މި ޖެހިލަނީ އިޔާންއާއެކު އަޅުމެން ކުރިއަށް އޮތް ވަރަށް ހާއްސަ އިންޓަވިއުއަކަށް. އަޅުގަނޑާއެކު މިވަގުތު ހަމަ ސްޓޫޑިއޯ ވަޑައިގެން އިޔާން އިންނެވީމަ ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިޔާން އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އިޔާން؟ އަލްހަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އަދި އެންމެ ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ. މި ހަމަ ވަރަށް މާތް ކަމެއް ހަމަ ތި ހާސިލް ކުރީ. ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ކުދިންނަށް ވަރަށް ބޮޑު މިސާލަކަށް ވެގެންދާނެ އިޔާންގެ ތި މަސައްކަތް. ދެން އެންމެ ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ އިޔާން ގުރުއާން ހިތުދަސް ކުރުމަށް ޝައުގުވެރިވެ އެ މަސައްކަތް ފެށުނީ ކިހިނެއްތޯ؟ ދެން އޭގެ މި ކުރިއަށް މި އިހުސާސް ކުރެވުނީ ކިހިނެއްތޯ މި ކާމިޔާބު ކުރެވުނީ މި ހިސާބުން އެއްކޮށް ހިތުދަސްވެވުނުކަން ޔަގީން ވީ ހިސާބުން؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. نبينا محمد وعلى آله وصحبه وسلم. أما بعد. އަދި އަޅުގަނޑު އެންމެ ފުރަތަމަ ފެށުމުގެ ކުރިން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ މި ޕްރޮގްރާމްގެ އެންމެހާ އިސްވެރިންނަށާ މުވައްޒަފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އެންމެ ތުއްތުއިރުވެސް އިޔާން ގުރުއާނަށް ޝައުގުވެރިކަން ހުންނަ ވާހަކަ މަންމަ އަބަދުވެސް ބުނާނެ. މި ގުރުއާން އަޑު އިވުމުން، ގުރުއާން އަޑުއަހަން ހުންނަ ވާހަކަޔާ، ޓީވީން ގުރުއާން ދައްކާއިރު އިނގިލި ޖައްސައިގެން ކިޔަވަން ހުންނަ ވާހަކަޔާ، ދެން ގުރުއާނުން އިޔާނަށް އެނގޭ ތަންތަން ގޭތެރޭގަ އުޅޭއިރު މި ކިޔާލަ ކިޔާލަ ހުންނަ ވާހަކަ ވެސް މަންމަ ބުނާނެ. އެހެންވެ އަސްލު މިކަން ފެށިފަ މިއޮތީ ގުރުއާން ކިޔަވާ އަދި ގުރުއާން އަޑުއަހާ މާހައުލެއްގަ އިޔާން އުޅުމުގެ ފުރުސަތު ލިބުނީމަ. ދެން މިފަދަ ކާމިޔާބީއެއް އިޔާނަށް ލިބުނީމަ އަސްލު ވަރަށް އުފާވެ، ވަރަށް ބޮޑު ޝަރަފެއް ވެސް އަސްލު އިހްސާސް ކުރެވޭ. އެހެން އިޔާން ދެން ތި ފާހަގަކުރިހެން ގުރުއާން އަޑުއަހާ، ގުރުއާން ކިޔަވާ މާހައުލެއްގަ މި ބޮޑުވެގެން އަންނަން ލިބުނު ފުރުސަތަކީ، އޭގެ ލިބުނު ވަރަށް ބޮޑު ހިތްވަރަކަށް އިޔާން ފާހަގަ ތި ކުރީ. އެހެންނު. ދެން ކޮންމެ ގޮތެއްވިޔަސް މި މަސައްކަތް މި ގުރުއާން ހަތިމް އެއްކޮށް ހިތުދަސްކޮށް، މި އޮންނަ ވަކި މި އުސޫލެއްގެ ތެރެއިން ދެއްތޯ މި ބަލަނީ، މި ކިހިނެއްތޯ މި ކިޔެވުމާ، މި ދަސްވެފައި މިންވަރާ މި ހުރިހާ ކަންތައްތަކެއް މި ބަލަނީ. ބަލާއިރުގަ ހިފްޒު ކުރަން ދެން އިޔާން ކޮންމެ ގޮތެއް ހިފްޒު ކުރަން ވެއްޖެ ވަރަށް ބޮޑަށް ތައްޔާރީތަކެއް ވާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން ނުވާނެ. އެހެންވީމަ ހިފްޒު ކުރަން މި ކުރިއަށް ގެންދިޔަ ކިހިނެއް އަސްލު މިކަންކަން މި ރާވާލާފަ ކުރިއަށް ގެންދަންތަ ވިސްނާފަ އޮތީ؟ 30 ދުވަސް ތެރޭގަ 30 ފޮތް ކިޔާ ނިންމާފަ އޮތީ. އެހެން ނޫންތޯ؟ އެހެން ކިހިނެއްބާ މި ހިފްޒު ކުރަން ރޭވިފަ އޮތީ؟ މި ފުރަތަމަ އިޔާން އުމުރުން 7 އަހަރުގަ ގޭގަ ތިން ފޮތް ދަސްކޮށް ނިމުނުއިރު، އިޔާންގެ މަންމަ ބޭނުންވީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒު މި ހިންގާ ހިފްޒު ކްލާހުގަ އިޔާން ބައިވެރިވެ މިކަމާގެން އިތުރަށް ކުރިއަށް ދާން. އެހެންވީމަ 2015، 2016 ވަނަ އަހަރުގަ މި 2015، 2016ގަ މި ހިފްޒު ކްލާހުގަ ބައިވެރިވުމަށް ފޯމް ހުށައެޅިން. އެހެން ނަމަވެސް މި އެ ދެ އަހަރަކު ހިފްޒު ކްލާހުގަ ބައިވެރިވުމުގެ ފުރުސަތު އިޔާނަކަށް ނުލިބުނު. ދެން 2017ގަ އަލުން ފޯމް ހުށައެޅިއިރު އިޔާނަށް އެ ފުރުސަތު ލިބިގެން ދިޔައީ. ދެން އެ ދުވަހުން ފެށިގެން އިޔާން ގުރުއާން ދަސްކުރަން ފެށީ ގުރުއާން މަރުކަޒުގަ. ދެން އޯވަރޯލްކޮށް 2017ން ފެށިގެން ކުރެވުނު މަސައްކަތުން އެއްކޮށް ހިތުދަސްކޮށް ނިންމާލެވުނު. އެކަމަކު، އެއަށްވުރެ މާ ކުރިންވެސް އިޔާން ފަށައިފިން ހިތުދަސްކުރުމުގެ މި މަސައްކަތް އަސްލުގަ ދެއްތޯ؟ ދެން އަނެއް ފުރަތަމަ ތިން ސޫރަތެއް އަނެއް ތިން ފޮތް ފުރަތަމަ ދަސްކުރީ ތަންކޮޅެއް ކުޑައިރު. ކޮން ތިން ފޮތެއްކަން ހަނދާން އެބަހުރިތަ؟ އެއީ ފަހު ތިން ފޮތް. އެންމެ ފަހު ތިން ފޮތް. އެންމެ ފަހު ތިން ފޮތް ދަސްކުރެވިފަ މަޖުބޫރީ ދެއްތޯ؟ ދެން މި ކޮންމެ ގޮތެއްވިޔަސް މިކަހަލަ ކަމެއް ކުރާއިރުގަ އަމިއްލަ ހިތްވަރުވެސް އޮންނާނެ. އެކަމަކު އަމިއްލަ ހިތްވަރާ އެކީގަ ބައެއްފަހަރު ހަމަ އާއިލާގެ އެހެން މެމްބަރުން ވެސް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަންނޭނގެ. ހަމަ އެއާއެކީގަ ގުރުއާނާ ބެހޭ މަރުކަޒުގަ ތިބޭ މުދައްރިސުންގެ އިރުޝާދުތައް ވެސް އޭގަ ހުންނާނެ ކަންނޭނގެ. ދެން އިޔާން މިކަން އަނެއް ހާސިލް ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދިނީ ކޮންކޮން މި ބައެއްތޯ މި ތިބީ؟ އިޔާން މިކަން ހާސިލް ކުރުމަށްޓަކާ މި މަސައްކަތް ކޮށްދެއްވި ފަރާތްތައް؟ ދެން ގުރުއާން މަރުކަޒުން ތިބުނީ. ނޫން، ހަމަ އޯވަރޯލްކޮށް މި ބުނީ. މި އިޔާން ގުރުއާން ހިތުދަސްކުރުމުގަ އެންމެ ބޮޑު އެހީތެރިވެ ދިނީ އިޔާންގެ މަންމަ. އަބަދުވެސް ކައިރީގަ ހުރެގެން އިޔާން މިކަން ވާނެ ކަމަށް ހިތްވަރު އެލުވާ ނުލާ ހަމަ މިކަމާއިގެން ކުރިއަށް ގެންދާށޭ އެކަހަލަ ހިތްވަރުގެ ބަސްތައް އަބަދުވެސް ބުނޭ. ދެން އިޔާންގެ މި ވަޒީފާގެ ގޮތުން މާލޭގަ ނުހުރެވުނެއް ކަމަކު، އިޔާންގެ ބައްޕަ ވެސް ހަމަ އިޔާނަށް ހިތްވަރުދީ އަބަދުވެސް ނަސޭހަތްތެރިވެ. މި އިޔާނަށް މިކަން ވާނީ އަބަދުވެސް ހިތްވަރާއެކު ކުރިއަށް ގެންގޮއްސިއްޔާއޭ. ދެން ހިފްޒު ކްލާހަށް ވަނުމަށްފަހު އިޔާން އެންމެ ބޮޑު އެހީތެރިކަމެއް ލިބުނީ އިޔާންގެ ހަމަ ޑޭ ވަނުން ފެށިގެން ވެސް އިޔާންގެ މުދައްރިސް ކަމަށްވާ ޝަރީފް ސަރ. މި އިޔާން އޯ ލެވެލް ދުވަސްވަރުގަ ވަރަށް ގިނަ މާއްދާތަކެއް ކިޔެވި. އެހެންވެ ސްކޫލް ނިމެނީ ވެސް ވަރަށް ލަހުން. މި ހިފްޒު ކްލާހުގަ މި ގަޑިއަށް ހާޒިރުވުން އެއީ އެ ދުވަސްވަރު ވަރަށް އުނދަގޫ ކަމަކަށްވި. އެހެންވީމަ، އިޔާނަށް ކްލާހަށް ހާޒިރުވުމުގަ ވަރަށް ގިނަ ލުއި ގޮތްތަކެއް ހަމަޖައްސަވާ ދެއްވި. ދެން މި ކްލާހުގަ ހޭދަކުރާ މި ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ވެސް މި އިޔާންގެ ފިލާވަޅާ މުނާޖާ ކިޔާދޭނެ ގޮތް ވެސް ހަމަ އެ ފުރުސަތު ހަމަޖައްސަވާ ދެއްވި. އެހެންވީމަ ޝަރީފް ސަރ ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން މުނާޖާ ކްލާހަށް ވަނުމަށްފަހު މި ހިފްޒު ކްލާހުގެ ފަހުން މި ކިޔާދިނީ. އެންމެ ބޮޑަށް އިޔާނަށް އެހީތެރިކަމެއް ދިނީ ނަޖީބް ސާޔާ ހާމިދް ސާގެ ފަރާތުން. އިޔާ މި އިމްތިހާނަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންވީ ކަންތައްތަކާ ދެން މަސައްކަތްކޮށް ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށް އަބަދުވެސް ނަސޭހަތްތެރިވި. އެހެންވީމަ ހާމިދް ސާޔަށާ ނަޖީބް ސާޔަށް ވެސް ވަރަށް ބޮޑު ޝުކުރު، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ހަމަ ޝުކުރުގެ ލިސްޓް ހަމަ ވަރަށް ދިގުކޮށް ދާނެ ދެއްތޯ. އެގޮތަށް ބަލާއިރު ދެން ތި ފާހަގަކުރިހެން ހަމަ އިޔާން އަނެއް މި މިކަހަލަގެ ފުރުސަތެއް ލިބި، ދެން އެ ކިޔެވުން އަމިއްލަ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ ތި ފާހަގަކުރިހެން އޯ ލެވެލްގެ ދުވަސްވަރުގަ އަނެއް މި ބޮޑަށް މަސައްކަތް ފަށައިގެން ކުރިއަށް ގޮސްފަ މި އޮތީ ވެސް ދެއްތޯ. މިހާރު އަދި 18 އިޔާސް އަދި ތިބީ. އެހެންވީމަ އަދި އޭ ލެވެލްސް ދުވަސްކޮޅު އަނެއްކާވެސް ކުރިއަށް މި އޮތީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަނެއް ކިހިނެއް މެނޭޖް ކުރީ އޭރުގަ ކިޔަވަމުން އަނެއްކާ މި ހިފްޒު ކްލާހަށް ދަމުން މުރާޖާ ކުރަމުން ކިހިނެއްބާ މިކަންކަން އަސްލު މެނޭޖް ކުރީ ބޮޑަށް؟ ބޮޑަށް ދެން އަސްލު ގޭގަ މި ގުރުއާން ހިތުދަސްކުރުމުގެ މި ހުރިހާ ފިލާވަޅު ދަސްކުރީ ގޭގަޔާ ދެން ކްލާހުގަ. ދެން އެނޫން ވަގުތުތަކުގަ ދެން ބާކީ ލިބޭ ވަގުތުތަކުގަ ދެން ހަމަ ކިޔެވުމަށް ފޯކަސް މި ދެނީ ދޯ. ދެން އެހެން ދެން ޓައިމް މެނޭޖް ކުރަމުން ދިޔައީ މިހާ ހިސާބަށް އައިރު. އަހަރުގެސް މުޅިން ވެސް ދޯ. ދެން މިހާރު މުރާޖާކޮށްފަ ކިޔާދޭއިރު ވާގޮތަކީ މި ދަސްކޮށްފަ އަނެއްކާ މުރާޖާކޮށްފަ މި ކިޔާދެނީތަ ދޯ؟ ގާތްގަނޑަކަށް ކިހާ މުއްދަތެއް ނެގި ޖުމްލަކޮށް މުޅި ހަތިމް އެއްކޮށް ނިންމާލަން؟ ޖުމްލަ މުޅި ގުރުއާން ހިތުދަސްކުރަން ޖުމްލަކޮށް ނެގީ 5 އަހަރު. ދެން ނިމުނު އިރު އިޔާން އުޅުނީ ގްރޭޑް 9އެއްގަ. ދެން ވެސް އޯ ލެވެލްގެ ދުވަސްވަރު ހަމަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން. ދެން އަނެއް ގުރުއާނަކީ މި ހިތްދަސްކުރި ކަމުގަ ވިޔަސް ހަމަ ވަރަށް ބައިވަރު ފޮތްތަކެއް، ވަރަށް ބައިވަރު އާޔަތްތަކެއް. އެހެންވީމަ އަބަދުވެސް ހަނދާން ކުރަން ވެއްޖެ ކަމަށް ވަރަށް ގިނަ ކިޔެވުން މި ވަރަށް ބޮޑަށް އާދަ ކުރަން ޖެހޭ ކަމަކަށް ވެފަ މި. މިހާރު ކިހިނެއްތޯ މި އަނެއް މި ހަނދާނުގަ އަބަދުވެސް ބެހެއްޓުމަށްޓަކާ މިކަން ކުރަނީ ކިހިނެއް މިހާރު؟ މި މިސާލަކަށް ޝާރު ބުނި އަނެއް ވަކިން ދުވަހުގެ ވަކި ވަގުތެއް އެކަމަށް ހާއްސަ ކުރަނީތޯ މި އަބަދުވެސް ކިޔާލާ މި މުރާޖާ ކޮށްލަން މި ފިލާވަޅުތަކާ އެއްޗިހިތައް ނޫނިއްޔާ ސޫރަތްތަކާ ފޮތްތައް އުނދަގޫ ފޮތްތައް ހާއްސަ ގޮތެއްގަ ދޯ؟ ކިހިނެއްތޯ އަބަދު އެ މެއިންޓެއިން ކުރަނީ ކޮން ގޮތަކަށްތޯ މިހާރު؟ މިހާރު މި މެއިންޓެއިން މި ކުރަނީ މިހާރު ފުރަތަމަ ފެށިއިރު އާޔަތަކުން އާޔަތެއް މިހެން ދަސްކުރަމުން ދިޔައީ ދޯ. ދެން އެހެން މި ދިޔައީ ލައިކް. ދެން ޞަފްޙާއަކުން ޞަފްޙާއެއް ދަސްކުރަމުން ދިޔައީ. ދެން އެންމެ ފުރަތަމަ ފަހަރު ޤުރުއާން އެއްކޮށް ހިތުދަސްކޮށް ނިމިފަ ދެން ދެވަނަ ބުރު ކިޔައިދިން އިރު ފޮތުން ފޮތް އެހެން ކިޔައިދިނީ ދޯ. ދެން ޤުރުއާންގަ އެއްގޮތް އާޔަތެއް ވެސް ހުންނާނެ. އެހެން ނަމަވެސް ދެން އެ ފޮތް، ދެން އެ އާޔަތްތައް ވެސް ހަމަ އިތުރަށް ދަސްކުރަމުން ދިޔައީ ހަމަ އެ ތަންތަން ރިޕީޓްކޮށްގެން އޭގެ މާނައަށް ވިސްނައިގެން ވެސް މި ދަސްކުރަމުން ދިޔައީ. ދެން ފަހުން އެކަން ވީ ހަމަ އިޔާނަށް ވަރަށް ބޮޑު ފަސޭހައަކަށް. ދެން ޝަރަސް ވެސް ކޮންމެސް ވަރަކަށް އެއްކަލަ މި ޝަރަސް މި ގުރުއާންގެ ބައެއް މި ފޮތްތައް މިހެން ދަސްކުރަމުން ދާއިރުގަ އާއްމު ގޮތެއްގަ މި ހިތަށް އާދެ ބައެއް އާޔަތްތައް ހުރޭ ވަރަށް ބޮޑަށް މި ހިތަށް އަންނަ ބައެއް އާޔަތްތައް ވަރަށް ފަސޭހަ ލުއިފަސޭހަ އާޔަތްތައް ހުރޭ. އަނެއް މިހެން ދޭތެރެކޮށް މި އިންނައިރުވެސް އަނެއް މި ކިޔާލެވޭނެ ގިނަ ފަހަރަށް އެންމެ ބޮޑަށް ފެމިލިއަރ އެ އާޔަތެއް ކަންނޭނގެ މި ކިޔާލެވެނީ. އެގޮތަށް އިޔާނަށް އެންމެ ފަހަކުރި އާޔަތެއް އަޅުގަނޑުމެންނަށް ކިޔާލަދީފާނަންތޯ؟ އެންމެ ލުއިކޮށް ކިޔާލެވޭނެ ކަހަލަގެ އާޔަތެއް އިނިއްޔާމު އަޅުގަނޑުމެންނަށް އަނެއް މި ކީއްވެގެންކަން އެ އާޔަތް އަސްލު ބޮޑަށް ހަނދާނުގަ މި ހުންނަނީ އެކަހަލަ އެއްވެސް އަނެއް އާޔަތެއް އެބައިންތޯ މި ކިޔެވިއިރުގަ؟ މި އިނގޭނެ ކަންނޭނގެ މި ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. އެ އާޔަތް އިބްރާހީމް ސޫރަތުގެ. ދެން އެ އާޔަތް އޭނަގެ ހިތަށް އަންނަނީ، އަންނަ ސަބަބަކީ އެއީ މައިންބަފައިންނަށް ކޮށްދޭ ދުޢާއެއްތާ އެއީ. މި އަޅާގެ ފާފަ ފުއްސަވާނދޭ. ދެން މި އަޅާ ބޮޑުކުރި މައިންބަފައިންނަށް ވެސް މި މައިންބަފައިންނަށް ކުރާ ދުޢާއެއް އެއީ އަސްލު. އެހެންވީމަ ވަރަށް ގިނައިން ކުރާ ދުޢާއެއް އެއީ. އިޔާން ވަރަށް ކުރާ ދުޢާއެއް އެއީ. އެހެންވީމަ ވަރަށް ދެން އެ އާޔަތް ހަނދާނަށް ހުރޭ. ދެން އަސްލުގަ ވަރަށް ގިނަ އާޔަތްތައް އެގޮތަށް ހުރޭ. މިސާލަކަށް އާމަނަ ރަސޫލު ދާއިރުވެސް މި އަންނަނީ ހަމަ ބަގަރާ ސޫރަތުގެ ތެރެއިން މި އަންނަނީ ދޯ. އެހެންވީމަ ގިނަ އާޔަތްތަކަކީ ހަމަ މިހެން ވަރަށް ފެމިލިއަރ ވެފަ ހުންނަ އާޔަތްތަކަށް ވެފަ މިއޮތީ ދޯ. ދެން ވަރަށް އުފާވޭ އަސްލު މިހެން ބައްދަލުވީމަ. އިނގޭ މި އަނެއް މިހާ މި ޒުވާން އުމުރެއްގަ މުޅި ހަތިމެއް ކޮށް ހިތްދަސް ކުރުމަކީ އެއީ އާދައިގެ ކަމެއް ވެސް ނޫން، އަދި ފަސޭހަ ކަމެއް ވެސް ނޫން. ވަރަށް ބޮޑަށް މަސައްކަތް ވެސް ކުރަން ޖެހޭ، ވަރަށް ބުރަ ވެސް ކަމެއް. ދެން ހަމަ އިޔާންހެން ތިބޭނެ ކަންނޭނގެ ވަރަށް ގިނަ ކުދިން ހަމަ އަނެއް ހަތިމް ހިތްދަސް ކުރަން ބޭނުންވާ. އެކަމަކު ދެން މި އެހެން ނަމަވެސް ބައެއް ކުދިންނަށް އަދި އެ ގައިޑެންސް ވެސް ބޭނުންވާނެ ނުވަތަ ކިހިނެއްކަން އެ ފަށާނީ ވެސް ނޭނގިފަ ތިބޭ ކުދިން ވެސް ތިބެދާނެ. ކޮބާބާ އިޔާން ދޭނެ ނަސޭހަތަކީ ގުރުއާން ހިތްދަސް ކުރަން ބޭނުންވާ ކުއްޖެއް ހުރި ކަމުގަ ވަނީ؟ ހިތުދަސްކުރާ ކުދިންނަށް އިޔާން ބުނެލަން ބޭނުންވަނީ އަސްލު ގުރުއާން ހިތުދަސްކުރުމަކީ ހިތްވަރާއެކު ކުރިއަށް ގެންގޮއްސިޔާ އަސްލު އުނދަގޫ ކަމެއް ނޫން. އިޔާން ވެސް ގަބޫލުކުރަން ފުރަތަމަ ފަށާއިރު އުނދަގޫތަކާ ދިމާވާނެކަން. ޕާސަނަލީ އިޔާން ވެސް ހަމަ ފެށިއިރު ވަރަށް ގިނަ އުނދަގޫތަކާ ކުރިމަތިވި. އެކަމަކު، you have to know also how to get around it though. Yes. އެހެންވީމަ، if you are able to do that, އަސްލު it's not that hard. ދެން އާޔަތަކުން އާޔަތެއް ދަސްކުރަމުން ދާނީ، ދާންވީ އަސްލު. ދެން އޭރަށް މި ގުރުއާން ދަސްކުރަން ފަސޭހަވެ، މާތް ﷲ ގެ އިރާދަފުޅާއެކު ގުރުއާން އެއްކޮށް ދަސްވެ، މި މާތް ﷲ އެ ކުއްޖާ ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާނެ. އެއީ ދެން އިޔާން ބުނެލަން ބޭނުންވާ އެއްޗެއް. މާޝާﷲ، ވަރަށް ވަރަށް ހަމަ ރަނގަޅު ނަސޭހަތެއް ތި ދިނީ. އިނގޭ ދެން އަޅު ހަމަ އުއްމީދު ކުރަން ހަމަ އަޅުގަނޑަށް ވެސް ހަމަ ތި ނަސޭހަތް ހަމަ ވަރަށް މުހިއްމު ނަސޭހަތަކަށް ވެގެން މިދިޔަ. އަޅުގަނޑު އިސްތިސްނާ ކޮށްފައެއް ނޫން. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑުމެން ހަމަ ބެލުންތެރިންނަށް ވެސް ހަމަ ޔަގީނުން ވެސް މި އިޔާނަކީ ވަރަށް ބޮޑު މިސާލަކަށް ވެގެން ދާނެ. ނޫނު އަތޮޅަށް ވެސް އަދި ހަމަ މުޅި ރަށަށް ވެސް ވަރަށް ހަމަ ހާއްސަ ފަހުރަކަށް ވެގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަނެއް މި ދާއިރާގަ ހަމަ ފެނިގެން ދިޔުން އިނގޭތޯ. އިޔާންމެން ކަހަލަ ކުދިން މި ދާއިރާއަށް ނުކުމެ ހަމަ އެހެން ކުދިންނަށް ހިތްވަރުދީ، މިކަންކަން ދަސްކުރުމަށްޓަކާ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދީ، ވީހާވެސް ބޮޑަކަށް އެކަމުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެން ދިޔުން. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމް ހަމަ މި ދައުވަތުގަ ވަޑައިގެން ހަމަ އަނެއް ތި އަޅުމެންނަށް ތި ހިއްސާ ކޮށްލި މައުލޫމާތުތަކަށް. ހަމަ އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާވެސް ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ މި ކަހަލަ ގޮތަކަށް. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ މި ޕްރޮގްރާމްގެ އެންމެހާ އިސްވެރިންނަށާ މުވައްޒަފުންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.